장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 준비물, 드라이버 세트, 새로운 모터, 청소 도구, 브러쉬, 에어 압축기 등 샵사인 단계 1, 전원 차단. 다이슨 오전 7시 선풍기를 전원에서 분리합니다. 안전을 위해 반드시 전원을 차단한 상태에서 작업을 시작하세요. 샵사인 단계 2, 하우징 분해. 드라이버를 사용하여 선풍기 하우징의 나사를 제거합니다. 나사를 안전한 장소에 보관하세요. 하우징을 조심스럽게 분리하여 내부에 접근합니다. 샵사인 단계 3, 모터 제거. 모터와 연결된 전선의 플러그를 분리합니다. 모터를 고정하고 있는 나사를 제거합니다. 조심스럽게 모터를 빼냅니다. 이때 다른 부품에 손상이 가지 않도록 주의하세요. 샵사인 단계 4, 내부 청소. 모터를 제거한 후 내부를 청소합니다. 부유물이나 먼지를 제거하여 다음 단계에서의 수명을 늘리세요. 에어 압축기를 사용하면 더욱 효과적입니다. 샵사인 단계 5, 새로운 모터 장착. 새로운 모터를 설치합니다. 모터를 고정하는 나사를 조여주고 전선의 플러그를 다시 연결합니다. 샵사인 단계 6, 하우징 복원. 하우징을 다시 조립합니다. 분해 시 보관했던 나사를 사용하여 각 부분을 단단히 고정합니다. 샵사인 단계 7, 테스트. 전원에 연결한 후 선풍기를 켜보세요. 정상 작동 여부를 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 통해 문제를 정확히 파악할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.